ऑन करो, इंटरवल हो गया। चलो और खेलेंगे, इंटरवल तो खत्म हो गया, अब पानी पीने का टाइम था, अब डाल रहे। चलो 6 गिर गया। అంతా బాగుంది కానీ బావా ఈ బొచ్చులో క్వాలిటీ లేదు బా. బొచ్చు బాలేదా? क्या मेरे को अब आगे बढ़ाना पड़ता है। 1 2 3 4 5 6 7, 6 इधर ही 7 में हो। ठीक है 6 मतलब 6 1 2 3 4 5 6 ओके 4 1 2 3 4 ओके फ्रेंड्स। అంతేగా అంతేగా వీడికి సీక్వెల్ లో కూడా సేమ్ డైలాగా. అంతేగా అంతే. उस నువ్వే యూం నేను పంపింది కదా ఒకటి అరే నువ్వు ఇంట్లో పోయి 5 ఓకే 1 6 1 2 3 4 5 कुंडी लगा लो सैया तुम्हार को जन्नत दिखाती मैं जन्नत 6 ఏమన్నా తీస్తున్నావు పెడుతున్నావు? అరే ఉండు 6 అరే 6 సరే సరే ఆడు ఆడ 9 కి వేసేసాను అనుకుంటున్నా 6 అయ్యు అయ్యో ఒకటి వాడు ఓకే అదే 5 5 1 2 3 4 5 ఇంకా మాడితే మాడితే 6 నీ పెళ్లి ఫిక్స్ అరే 1 5 అప్పుడప్పుడు నేను ఎందుకు పుట్టినా అనిపిస్తుంది సార్. 1 2 3 4 5 3 1 2 3 ఓకే 2 2 6 2 3 4 5 6 even 6 1 2 3 ఓహో పెళ్లి ఫిక్స్ 3 4 పెళ్లి కళ వచ్చేసిందే బాలా 4 5 6 వావ్ ఒక్కలకై చంపేయాలి ఇప్పుడైతే. ఈ చిటికలేంటి? చప్పట్లు రెగ్యులర్, చిటికలు వెరైటీ. ఇప్పుడు 1 2 6 1 2 3 4 5 6 6 1 2 3 4 5 6 రెండు 6లు yes 2 fix 1 2 రిలేటివ్స్ అబ్బో ఈ రిలేటివ్స్ కాదు చెప్పేసా. కన్న వాళ్ళు బాగానే ఉంటారు సార్, ఈ రిలేటివ్స్ ఓ గిల్లెతుంటారు. 3 1 2 3 చిన్ని చచ్చిపోయింది, చిన్ని చచ్చిపోయింది. ఎప్పుడు ఇప్పుడు అరే నువ్వు అరే నువ్వు నీకెన్ని పడ్డాయి? 1 2 3 నువ్వే చిన్ని నువ్వే నాకు 6 పడ్డాయి. 1 2 3 4 2 1 మామా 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 నే పలికిన తొలి పదవా 4 1 2 3 4 1 2 3 8 1 2 3 కానీ 1 2 3 పడాలి. 5 1 2 3 4 5 బూతులు తిడుతున్నావా? నేనేమో లేదండి. ఏంటి ఏంటి లిప్ మూమెంట్ ఇస్తున్నావేంటి? 1 2 3 4 కానీ జుట్టుతోటి ఫ్రెండ్స్ ఏమైనా మెచ్చింది ఫ్రెండ్స్.